Bishalgarh Municipal Council ni saphai singni samung tangnai bini nogono hapkha sikok. Khunjuo kanmani ring jornwi tai 10 bori rukphai tei rang 20,000 no twi kharwi thangkha sikok rok hwnwi kok silchamung silchakha Polash Miya ni nukhung. Koktwma manwi chenani naitugwi thangkha Bishalgarh thanani police. Patimung patikha pha salni horo Bishalgarh amchaini Lokhibil amchaio. Koktwma saimankha Bishalgarh Municipal Council ni saphaini samung tangnai Polash Miya ni bahamjwk Suma Begum bini nokni ganao no khungsa phalnokni manwi nahana thango. Bwkrajwk Jahanara Begum ganani nogono tongmani. Bwkrajwk uansugwi tongo bahamjwkno, bahamjwk nogo tongo tai bwkrajwkbo uansugo bwkrajwkno nok naikolwi tongkhana hwnwi. A sebono sikokni bodol o Polash Miya ni nogo habwi suitcase, almari rok swbai bebakno manwi khogwi tlang thangbaio. Suma Begum phaiwi nok piring poroi khe nugwi chirikhokmani ulono parani tei kubun lukurok phaibaio tei koktwma rohorjago Bishalgarh thanao. Police koktwma manwi dati dodoro patithaio phai sokpaikha, patimungo kwrwngjak kok silchajaknairokno romnani bagwi tabuk chaitugwi tongo hwnwi koktwma. ছিলাম, চালান তো গেছিলাম, আয়া দেখি আমার ঘরের সম্পূর্ণ জিনিসপত্র চুরি হয়ে গেছে গা। আচ্ছা। লইয়া গেছে গা, টাকা ছিল, দুই জোড়া কানের জিনিস আছিল, রূপার জিনিস আছিল, এটি সম্পূর্ণ লইয়া গেছে গা লুটপাট কইরা। আচ্ছা, তো আপনার বৌমা কই আসলো? বৌমা দোকানে গেছিল বলে ওই নাতির লেগে চকলেট আনতো। আচ্ছা। তো আয়া দেখে কি অবস্থা? আয়া দেখে দুটা দরজা খোলা, গেটটা লাগাইন না, সম্পূর্ণ ঘরের এলোমেলো। এরপর বউ আমারে ফোন দিছে, ফোন দেওয়ানে আমি দৌড়াইয়া বাজারতে আইছি। আয়া দেখি এমন অবস্থায়। আচ্ছা। তখন আমি গ্রামের মানুষ সবারে ডাহাইছি, ডাহাইয়া দেখাইতাছি। তখন আমারে পাঠাইছে, কইছে, "তুমি গিয়া থানাতে একটা এন্ট্রি করে আইও।" তারা পাঠাইছে আমারে সবাই। এরপরে আমি গ্রামের মানুষ সবারে ডাহাইছি, রেকার মাস্টার, তারা কইছে, "তুমি থানাত যাও, থানাত গিয়া এন্ট্রি করো।" আপনার কিতা কিতা আসলো জিনিসপত্র? আমার দুই জোড়া কানের, আর 10 ভরি রূপা, আর 20,000 টাকা। আচ্ছা, এই ব্যাপারে আপনার কেউ সন্দেহজনক হয়নি? না, না, আমার কোনো সন্দেহ হয়নি। সন্দেহজনক হয় না? না, না। তো এই কটার দিকে ঘটনা হয়েছে? 6টার দিকে। 6টার দিকে হয়েছে না? হ্যাঁ। তো প্রশাসন জানাইছেন পরে প্রশাসনের থেকে আইসেনি, লোকজন আইসেনি? হ্যাঁ, আইছে। আইছে না? সবাই আইছে। আচ্ছা, তো আপনার নাম? হ্যাঁ, আপনার নাম? জাহানারা বেগম। আপনার স্বামীর নাম কি? পলাশ মিয়া। আপনার স্বামী কি করে এমনি? ওই আপনার মিলিসিটির কাজ করে। আচ্ছা, এটা কি জায়গা ধরে? এটা মধ্য লক্ষ্মীবিল। মধ্য লক্ষ্মীবিল। ঠিক আছে। শাশুড়ি গেছিলে বাজারে, বাজার করার লাগিয়া। তারপরে আমি বাচ্চারে পড়াইতেছিলাম, পড়াই বাচ্চাটা জ্বালাইতেছে, কান্দতেছে দেখে দোকানে গেছিলাম। আর সে দেখি সব ঘরের জিনিসপত্র এলোমেলো, সুটকেসে তালা মেলা খুলে সম্পূর্ণ স্বর্ণের জিনিস, টাকা পয়সা সব লইয়া গেছে। কত টাকা আসলো? 20,000 টাকা। স্বর্ণের জিনিস কত ভরি আসলো? স্বর্ণের জিনিস দুই জোড়া আছিল। রূপার জিনিস আছিল। কিতা কিতা আসলো? দুই জোড়া কানের আছিল, বাচ্চা চেইন টেন, হাতে চুড়ি টুড়ি আছিল। আচ্ছা। তাই দেখছেন, কি অবস্থা দেখছেন? আইসা দেখি সব ফালানো এলোমেলো, সুটকেসের তালা মালা সব ভাঙ্গে সব কিছু লইয়া গেছে। কোন সময় হয়েছে ঘটনাটা? বেশিক্ষণ হইব না, মাগরিবের নামাজ আজানটা দিছে পরে তারপরে গেছিলাম আর কি। আনুমানিক কয়টা হইব? 6টা। 6টা না? 6টা। আপনি এমনি কি কাউরে সন্দেহ হয়নি? না, আমি কারোরে দেখছি না, কি সন্দেহ করবো? আসলে আমি কিন্তু কারোরে দেখছি না, না। কেউ দেখছেন না? না, কারোরে আমি দেখছি না। আপনি এসে প্রথমে কি অবস্থা দেখছেন? আমি দরজাটি লাগাই দিয়ে এদিকে শিকল টিকল লাগাই এদিকে আজায় গেছিলাম, আর সে দেখি সব দরজা খোলা। আচ্ছা। তো তখন আপনি কোনো প্রশাসন থেকে কোনো লোকজন আসেনি? না, তারা তো খবর দেওয়া হয়েছে, এন্ট্রি করা হয়েছে, তারা আসবে। তো এই জায়গাটার নাম কি ধরে? মধ্য লক্ষ্মীবিল। মধ্য লক্ষ্মীবিল ধরে না? আপনার নাম? আমার নাম সোমা। সোমা কি? বেগম।